กว่าสิมาพบมาพ้อนะ ว่าทุกคนอย่าประมาทเด้ ไปตกอยู่ระหว่าง เรียกว่าสุญญกัป กัปที่บ่มีพระพุทธเจ้านี่ โอ้ย บ่ต้องห่วง ความทุกข์ ความยาก ความลำบากนะ ส่วนมากคน บ่ว่าสิสัตว์ทั้งหลาย ทั้งเทวดาและมนุษย์นี่แหละ บ่ต้องกล่าวถึงเดรัจฉาน มันน้อยเกิน หลังจากตายแล้ว ที่สิมนุษย์สู่มนุษย์อีกก็ยาก มนุษย์สู่เทวดานี่ก็ยาก เทวดาสู่มนุษย์นี่ก็ยาก นั่นแหละ ส่วนมากลงอบาย นรก เปรต อสุรกาย เดรัจฉาน จังซี้แหม เข้าใจคำว่าสุญญกัปบ่เดี๋ยวนี้ ระยะทางระหว่างที่บ่มีพระพุทธเจ้าเกิด หรือระหว่างโลกบ่ทันได้กำเนิดขึ้นในอัคคัญญสูตร อัคคัญญกัป ช่วงกลางระหว่างก่อนที่โลกจะเกิดขึ้นโดยสมบูรณ์ จังซี้ คือว่าคนเดี๋ยวนี้ สมมุติว่าอยู่ในนี่ ตกนรกไปแล้วก็ตกบักยาวเด้ อายุมันยืน เทียบคล้ายๆ กับสวรรค์นั่นแหละ เหมือนกันกับสวรรค์ 50 ปี นรกจังซี้ แต่ว่าเป็นนรกอันแรก โลลุวะนรกจังซี้ 50 ปีมนุษย์เท่ากับ 1 วันนรกจังซี้แหม นั่นแหละ คือกันกับสวรรค์ชั้นจาตุม โลลุวะ ตาปะ มหาตาปะ จังซี้ สังคาตะ โลกิยะ และมหาอเวจี นี่หนักเด้ ตัวมหาอเวจีที่มันเป็นกัปเป็นอสงไขย นี่ธรรมดาบ่ แต่ผู้ใดผู้หนึ่งพลาดลงไปแล้วนี่ ยากเด้ ยากคือหยัง ก็สิได้กลับขึ้นมาเป็นคนอีก แล้วจึงบอกว่าให้พวกเฮานั่น ที่พระพุทธเจ้าเพิ่นสั่งสอนแสดงไว้กับพวกเฮา โดยโอวาทปาติโมกข์นั่นน่ะ พุทธเจ้าทุกพระองค์เพิ่นให้เฮาคิดถึงเฉพาะสิ่งที่มันเป็นบุญเป็นกุศล บุญคือความสงบภายในใจของเจ้าของเอง กุศลคือความชาญฉลาดในการหาวิธีออกจากทุกข์ คือคิดแล้วพูดแล้วทำแล้วนี่ บ่เฮ็ดให้เจ้าของเร่าร้อนและกระวนกระวาย เลยเอิ้นกุศล และมีแนวทางไปถึงพระนิพพานไปในภายภาคหน้า เลยเอิ้นว่ากุศล บุญก็แค่ความสงบ แต่ว่าก็ต้องอาศัยบุญ เพื่อเข้าไปหากุศลนะ บุญเป็นทางเหมือนกันกับทาน ทานแปลเป็นปากทางแห่งบุญ แต่ว่าคนถ้าบ่ฟังบ่ตั้งใจจริงๆ บ่เข้าใจเด้อ คำว่าทานบ่หวังผลในทาน บ่มีความคิด เป็นห่วงทานของเอง หรือทานแลกของหมู่นี้ บางคนทานแล้วก็ยังเป็นเจ้าของอยู่ กุฏิหลังนั้นกูสร้าง หลังนี้ โอ้ย ถ้าบ่มีกูบ่ได้ บ่มีดอกแบบนี้ ว่าเด้ เสาอันนั้น หลังคาอันนี้ กระเบื้องนั่น ปูนนั่น นี่แหละ ยังเป็นเจ้าของ มันบ่ขาด มันบ่ขาดดอกความเป็นเจ้าของ ยิ่งกว่านั้นหนักเข้าไปอีกก็คือ หวังผลว่าทานนั้นสิแปรเปลี่ยนไป สิแปลงไปเพื่อให้มันเกิดทรัพย์สมบัติมากมาย ทานเพื่อแลกเงินล้าน ทานร้อยอยากได้ล้าน พุ้น อยากถืกลอตเตอรี่แจ็คพอตรางวัลที่ 1 ก็ว่าไป จั่งซั้นแล้ว บ่ได้เอาแค่นั้นบัดนี้ แต่ผลทานจั่งซั้นก็อยากมาให้เจ้าของบ่เจ็บบ่ไข้บ่ปวดบ่ป่วยอีก ให้บุญรักษาเทวดาคุ้มครองอีก เกิดภพใดชาติใดคำว่าทุกข์ว่ายากบ่ให้มีอีก เกิดแล้วก็ไปเป็นเทวดาอีก มาเกิดเป็นมนุษย์ก็ให้เป็นเศรษฐีอีก บ่ธรรมดาเด้ แต่เฮาฟังแล้วว่าทาน ทานแล้วเฮ็ดให้เกิดเป็นบุญได้ ความสงบได้ คือบ่หวังผลแห่งทาน บ่มีจิตผูกพันในผลแห่งทาน บ่สั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นจั่งซี้ ถ้าเฮาบ่ฟังแล้วมาใคร่ครวญพิจารณาดีๆ นั่นน่ะ เข้าใจยากๆ เลย เอ้า เพิ่นคือสอนว่าให้อธิษฐานขอเอาเด้อ ซั่นอยากได้หยัง ว่าเด้ ขนาดนั้นเลย นั่นแหละ ถ้าเฮาที่ทานไปแล้วขอได้ มันบ่มีหม่องกองไว้เด้ในโลกนี่ มันทับเจ้าของตายแล้ว มันจื่อก็บ่ได้ จำก็บ่ได้ ว่าขอหยังแน่ นั่นแหละ ตัณหามันพุ่งไปข้างหน้า จนว่ามองบ่เห็น เรียกว่าหาต้นก็บ่ได้ หาปลายก็บ่มี มีแต่อยากได้กับอยากได้ ได้มาแล้วก็พอบ่เป็น แต่ว่ามันบ่ได้นำอันขอเด้ บ่ได้นำแลก บ่ได้นำแบบนั้น ได้นำแต่ของเฮ็ดเอาเอง นั่นแหละ ทานที่เห็นมันเป็นบุญแล้วก็คือบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ปรารถนาอันเป็นโลกิยสมบัติ ถ้าทาน ถ้าเฮาว่าขอให้เป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบัน อันนี้เป็นมัคคานุคาสุวิสุทธิยา เรียกว่าทานทั้งหลายนี่เป็นหนทางให้เข้าถึงความบริสุทธิ์คือนิพพานนั่นเอง นั่นแหละ พวกทานแล้วเฮ็ดเกิดกลายเป็นนิฆวรสักขวร ในการยังห่วงยังกังวลนะ ยังห่วงยังกังวลยังหวังผลในทานนั่นเอง เรียกว่ามันเป็นเครื่องขวางเครื่องกั้นหนทางแห่งความบริสุทธิ์ เครื่องขวางเครื่องกั้นพระนิพพานแห่งตนนั่นแหละ ยังหวังลาภ ยังหวังลาภ หวังยศ หวังชื่อ หวังเสียง หวังความร่ำความรวย ไว้ทุกคนน่ะฟังดีๆ ฟังมันเข้าใจ เพราะว่าตัณหาของเฮาเองนั่นแหละ สิพาตัวเองมาเกิด ตัณหาคือความอยาก เป็นดุจดังมารดา ใช่ปะล่ะ มาคิดเบิ่งดีๆ อุปาทานคือความยึด เป็นดุจดังบิดา ใช่ปะล่ะ สำหรับหมู่ภิกษุสงฆ์แล้ว บาดนี้ เอาแบบนี้ บาดนี้ พระวินัยนี่เป็นดุจดังมารดา ส่วนบิดาเป็นดุจดังอุปาทาน ใช่ปะล่ะ พวกเฮานั่นแหละ จึงรักษาพระวินัยไว้ เลี้ยงแม่ให้ดี รักษาแม่คือมารดาให้ดี คือพระวินัยเป็นเครื่องรักษานักบวช นักบวชต้องรักษาเครื่องพระวินัย แล้วความบริสุทธิ์ใจเหล่านั้นสิกลับมารักษาเฮาเองดอก คือความบริสุทธิ์ใจในการรักษาพระวินัยนั่นแหละ มันสิกลับมากลายเป็นว่าธรรมย่อมรักษาผู้ประพฤติธรรมโดยความบริสุทธิ์ สิเหนือสิ่งอื่นใดเลย เทวดามารพรหมผู้มีฤทธิ์ทั้งหลาย ทิพยธรทั้งหลายบ่อาจสามารถมาก้ำก่ายคนที่มีความบริสุทธิ์ใจ ในการที่ไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ อยู่บ่มีนั่นแหละ เหนือใดๆทั้งปวงอยู่แล้วผม จั่งซั้นจึงบอกหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว ให้เฮารักษาพระวินัย ศึกษาให้ดี ศึกษาให้เข้าใจ ให้ไว้เป็นแนวทางของเจ้าของ นั่นแหละหนทางพระนิพพานก็เลย พระวินัยนั่นแหละ ถ้าพระวินัยยังตั้งอยู่ ขึ้นชื่อว่ามรรคยังคงมีอยู่ เมื่อยังมีผู้เดินมรรคอยู่ ผลยังคงมีอยู่ คือพระนิพพาน นั่นแหละ คือยังมีอยู่เหมือนเดิมนั่นแหละ มันบ่ได้ไปไหนนะ เมื่อมีผู้รักษาพระวินัย พระวินัยรักษานักบวช มีความอยู่โดยชอบธรรมตามความเป็นจริง เรียกว่าถ้ารักษาพระวินัยดีแล้วก็เป็นสัมมาทิฏฐิในตัวมันเอง มีสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง ความดำริต่างๆ สิเฮ็ดกิจการงานใดก็เป็นไปตามความเป็นจริงอีก สัมมาวาจากัมมันโต อาชีโว วายาโม จนถึงสัมมาสติ แล้วก็สัมมาวิมุตติตั๊ว นั่นแล้ว ถ้าพระวินัยตั้งอยู่ พระนิพพานก็ตั้งอยู่กับบุคคลที่รักษาพระวินัยนั่นแหละ จั่งว่าเฮ็ดไป เฮาศึกษา ศึกษาแล้วก็วางตัวให้มันเป็น เพราะว่าเฮาวางตัวบ่ทันเป็น เว้าจั่งใดน้อจั่งสิถูก จั่งสิควร กระทำจั่งใดน้อ ย่างแบบใดน้อ บิณฑบาตแบบใดน้อ กินข้าวแบบใดน้อ จั่งสิถูก จั่งสิต้อง จั่งสิเป็นการสำรวมระวังอินทรีย์ ตา หู จมูก ลิ้น กาย ใจนี่แหละ อินทรีย์ก็เลย กายินทรีย์นี่แหละ บ่แม่นหยังล่ะ อินทรีย์ อินทรีย์ก็เลย กว่าพระพุทธเจ้าแต่ละพระองค์ พระองค์สิเกิดขึ้นได้ แต่มาคิดถึงหม่องนี้แบบใจมันวูบลงโลดเด้ มันเอ้ยโลด มันธรรมดา ความสิว่าทั้งเหลือโตนเพิ่น ทั้งเคารพเพิ่น ทั้งยำเกรงเพิ่น ทั้งบูชาทุกอย่างนั่นแหละ ถ้าเว้าเรื่องพระพุทธเจ้าบำเพ็ญเพียรล่ะ พวกเฮามันบ่ได้เศษบ่ได้เสี้ยวอิหยัง เพิ่นเอาชีวิตแลกเด้ เมื่อครั้งที่เราเสวยชาติเป็นโพธิสัตว์จั่งซี้ ได้สละชีวิตให้กับเสือกินมั่ง ได้สละชีวิตให้กับฤๅษีชีไพร ผู้ไม่มีความกำหนัดในกามมั่ง คือเพิ่นทานร่างกายเพิ่น บางชาติก็เป็นไก่ โดดเข้ากองไฟ เพื่อสิได้ทานเนื้อทานหนัง ทานเอ็นและกระดูกต่างๆ ให้กับผู้มีคุณ เรียกว่าผู้ทรงธรรมก็ว่า ผู้ทรงศีลก็ว่า ผู้ทรงฌานก็ว่า ผู้บ่มีความกำหนัดในกามก็ว่า และเพิ่นเป็นการเพิ่มพอกพูนบารมี เพื่อให้เกิดกำลังใจตั้งมั่น เป็นหนทางของโพธิญาณของเพิ่นเองนั่นแหละ บางชาติก็เกิดเป็นแล่นเด้ เป็นแล่นเหี้ยใหญ่ โดดเข้ากองไฟก็ให้ฤาษีนั่นแหละกิน หรือบางชาติก็ถืกฤาษีขี้โกงก็มี อยากกินเนื้อแล่น จั่งซี้ ทำท่ามาแปลงเป็นฤาษีก็มี สารพัดแต่เพิ่นสิเอาตัวรอดออกมา นั่นแหละ บางชาติก็เกิดเป็นกวาง สละชีวิตตนให้แก่ผู้อื่น รักษาชีวิตนางอันนี้ไว้ เอาตัวเองไปกินแทน มันมีเยอะแยะ ว่ามันบ่แม่นของง่าย กว่าเพิ่นสิสำเร็จ แล้วก็ต้องอาศัยความสามัคคีในหมู่คณะที่ร่วมบำเพ็ญซึ่งกันและกันมา เป็นห่วงหากันนั่นแหละ คนที่เข้าใจความรู้สึกของความรักจริงๆ อะ จึงจะเข้าใจสิ่งนี้ได้ ถ้าเพิ่นตายแทน เพิ่นเจ็บปวดแทน ตายแทนก็บ่แม่นว่าผู้นี้ตายแงกๆ แล้วเอาไปแทน แล้วผู้นี้คืนมา บ่แม่นแบบนั้นเด้ สมมุติว่านี่ บางชาติเกิดเป็นกวาง ตาเพิ่นเหลือบเห็นนางกวางอันนั้นน่ะ เขาสิเอาธนูยิงเข้ามาแล้ว ตัวเองแล่นอย่างเร็ว ลัดลูกธนูเอาไว้ ก็เอาเจ้าของละป้องกันลูกธนูแทน อาบยาพิษ นั่นแหละ บาดสิสิ้นใจตายบ่แม่นธรรมดาเด้ ทางกวางนั่นก็ตกใจ ก็พากันแล่นหนีเข้าป่า แต่ว่ายืนได้ว่าหมู่พวกบริวารทั้งหลายรอดพ้นจากอันตรายเหล่านี้หรือยัง ตั้งจิตไว้ขนาดนั้นเด้ จนถึงสุดท้ายแล้วว่าสิตาย เห็นนายพรานมาใกล้ นายพรานนั่นก็บ่ได้ว่าสิโกรธเกลียดเคียดแค้นเขาเด้ ข้าพเจ้านี่จักขอถวายเนื้อหนังมังสาเหล่านี้ให้เป็นทานแด่ผู้ยากไร้ โอ้ย ธรรมดาเด้ ด้วยความเคารพนี่เป็นเครื่องบูชาพระสัมมาสัมโพธิญาณ เป็นเครื่องบูชาพระสัพพัญญุตญาณ ขอให้เนื้อหนังมังสาเนี่ยจงเป็นบันไดเข้าสู่ความตรัสรู้ในพระสัพพัญญูเถิด จั่งสิ้นใจตายพร้อม นี่มันธรรมดาเด้ กว่าสิได้แบบนั้นนะ กว่าสิมาเป็นพระพุทธเจ้า นั่นแหละ หลายแบบ หรือว่าการออกรบ สมัยเป็นนักรบจั่งซี้ ออกหน้าพุ้นเด้ บ่ได้ไปอยู่ในห้องแอร์เด้ เข้าใจบ่ล่ะ พุ้น ขี่ม้าออกหน้าพุ้น ลุยอยู่ข้างหน้าผู้เดียวทวนๆ อยู่พุ้น เดี๋ยวเบิ่งทางหลังลูกน้องหนีเบิดล่ะ ก็มีเด้ บ่ธรรมดาเด้ อันนี้เว้าเรื่องจริงนะ ผู้ใดศึกษาในพุทธประวัติ หรือความเป็นมาก็สิเข้าใจแนวมันนี้นะ หลายแบบ จั่งว่าพวกเฮามาเห็นแล้ว มาฮู้แล้ว นี่ยังน้อยๆ นะ เว้าบ่ทันได้เบิดเด้นี่ บางชาติถวายข้อของเพื่อบูชาในความที่ปรารถนาใหม่ๆ นี่ คือการให้ชีวิตเป็นทานเพื่อพระโพธิญาณนี่ ให้คิดเบิ่งว่าโดยคำเว้าของเพิ่นมากกว่าดวงดาวบนท้องฟ้าที่สายตาเฮามองเห็นนะ นับเบิ่งเอา นับครบบ่แค่สี่ บ่ครบเด้ กูก็นับบ่ได้เด้ เพราะซั่นเพิ่นสิเว้าเป็นอสงไขย อสงไขย อสงไขยแปลว่านับประมาณไม่ได้ อันอื่นๆ กัปเพิ่นยังพอประมาณได้เด้ กัปนี่เนาะ แต่ว่าอสงไขยนี่บ่ได้เด้ กัปเพิ่นยังว่าพออุปมาอุปไมยหรือประมาณได้ จั่งซั่นล่ะ กัปมันพอได้อยู่ แต่ว่าอสงไขยนี่บ่ได้เสียเลย เพราะว่ามันหลายกัป หรือว่าสิบวกกันแล้วเป็นอสงไขย เลยนับบ่ได้ นั่นแหละ พวกเฮามาเห็นแล้ว มาฮู้แล้วนะ กว่าโลกสิเกิดได้ เฮ้ย ธรรมดา ในอาคัญญสูตร ในอาคัญญกัปตัวนั้น มีพระพุทธเจ้าองค์ พระสิขี พระเวสสภู นี่สององค์ เห็นบ่ ดับปุ๊บ ทุกอย่างมีเกิด ทุกอย่างมีดับ ดวงอาทิตย์เกิด ดวงอาทิตย์ดับ โลกเกิด โลกดับ เห็นบ่นี่ แต่ว่าขึ้นอยู่กับอายุของมัน แต่ว่าเฮ็ดจั่งใดโลกสิยาวนานได้ ยาวนานได้ ก็ขึ้นอยู่กับคุณธรรม ศีลธรรมของมนุษย์ บ่ได้ขึ้นอยู่กับสิ่งอื่นเด้ เพราะมนุษย์นี่เป็นผู้สร้างก็ได้ เป็นผู้ทำลายก็ได้ นั่นแหละ ฉะนั้นเพิ่นจึงว่ามนุษย์สิต่างจากสัตว์นั่น ที่จริงสัตว์นี่ หรือมนุษย์นี่บ่แม่นสัตว์ประเสริฐเด้ สิบอกให้ ฟังดีๆ เด้ มาอวดอ้างว่าเจ้าของประเสริฐยิ่งกว่าสัตว์เด้ เสมอกันเด้ แต่ว่าสิต่างจากสัตว์ตรงที่คุณธรรมเท่านั้นเด้ นี่หม่องมันต่าง มันบ่มีเล่ห์เหลี่ยมกลไกในการหายศถาบรรดาศักดิ์เด้ สัตว์นั่น เห็นบ่ล่ะ คนได้ไปประดับประดาตกแต่งให้มัน นั่นแหล้ว มันกินกับกามเท่านึงเด้ สัตว์นั่น มันบ่หาเกียรติเด้ อันใดอิ่มได้กูก็กินเบิด บัดนี้คนสิต่างจากสัตว์หม่องใดบัดนี้ ยิ่งเลวร้ายยิ่งกว่าสัตว์ทั่วไปอีกเนาะ กิน กาม เกียรติ พวกน่ะ ซ่วงซ่องสรรเสริญนั่นแหละเกียรติ บัดนี้ อยากให้คนย่องเจ้าของ อยากให้คนเคารพนับถือเจ้าของ อยากเป็นผู้มีอำนาจ นั่น เห็นบ่ล่ะ อยากควบคุมคน เทิงควบคุมสัตว์ นะ จั่งซั้นแหละ กิน กาม เกียรติ ยศถาบรรดาศักดิ์ และอำนาจ เห็นบ่ นั่นแหละ ให้พวกเฮามองเห็นสารพัดภัยในการเกิดซะ เกิดแล้วที่จะไม่เจอนี่ เห็นบ่ สัตทันตรภัย สงคราม เป็นช่วงๆ เป็นระยะระยะ สัตทันตรภัยเรียกว่าสงคราม ทุพพิคันตรภัย ความอดอยากและแห้งแล้ง โรคันตรภัย มีโรค เป็นช่วงๆ เห็นบ่ เมื่อกี้หยัง โควิดบ่ จั่งซั้นแล้ว เห็นไปจั่งซั้นแล้วนี่ นั่นแหละ อสุนิบาตภัย ฟ้าผ่า อุทกภัย น้ำท่วม มีทั่วไปเลยบาดนี้เนาะ แล้วก็หยัง ธรณีภัย แผ่นดินถล่มอีก วาตภัย ลมพายุหมุน นี่ธรรมดาบ่ สารพัดเนาะ นี่แหละ หลายแบบ แต่ภัยอันใดก็ซ่าง ภัยอันเกิดจากมนุษย์ด้วยกันนี่ร้ายที่สุด จากวันนี้ มนุษยภัยและอมนุษยภัย เข้าใจบ่ มนุษยภัย โจรปล้น พระราชา คนพาล นี่มนุษยภัยมัน นั่นแหละ อมนุษยภัยมันหยัง งูพิษ เสือ สิงโต ช้าง สารพัด ไล่ไปเอาโลด ตลอดทั้งรุกขเทวดา ภุมมเทวดา ได้ทั้งนั้น เข้าใจบ่ล่ะ เขาฆ่าแบบใด จักบ่ล่ะ ว่าเปรียบเทียบเอา บ่แม่นว่าเขามาบีบคอฆ่าดอก ว่าเปรียบเทียบ คือภิกษุ 30 รูป เดินทางบวชใหม่ แล้วก็พากันไปอยู่ในป่าแห่งหนึ่ง ทีแรกหมู่รุกขเทวดา เขาสิอาศัยอยู่ต้นไม้ บ่แม่นคือไปนั่งอยู่ง่ามไม้เด้อ ไปวิมานของไผของมันในหั่นแหละ แต่ว่าเอานี่ ต้นไม้นี่เป็นนิมิตหมาย จักว่าล่ะ สิไปอยู่ แต่ว่าหมู่รุกขเทวดา ภุมมเทวดาเหล่านั้นก็มีความเคารพนับถือพุทธธรรมสงฆ์เลย คิดว่า โอ้ เพิ่นสิคือสิอยู่บ่นานดอกน้อ อาจสิอยู่จักอาทิตย์หนึ่งแล้วสิไป ก็เลยพากันลงมาจากต้นไม้ เห็นบ่ พากันลงมาจากวิมานน่ะ 2 อาทิตย์แล้วก็บ่ไป นั่น เริ่มทำการเฮ็ดเสียงหน้าหวาดเสียว เสียงอึงคะนึง หรือเสียงสนั่นสยดสยอง เฮ็ดเสียงแล้วก็บ่ไป ปรากฏกายได้เด้บัดนี้ เห็นบ่ล่ะ รุกขเทวดากับภุมมเทวดา ปรากฏกายหน้าสยดสยอง เฮ็ดร่างกายเน่า ร่างกายเปื่อยอะไรเงี้ย กินบ่ได้นอนบ่หลับติบัดนี้เนาะ นั่นแหละ ถ้าผู้จิตอ่อนหรือว่าผู้อิหยังที่หวาดกลัวก็เป็นบ้าเป็นบอไป หรือแล่นตกเขาไปก็ตายแบบนั้น หรือเข้าใจว่ามาบีบคอ ก็บ่ได้มาบีบดอก ลักษณะนั่นแหละ จึงเรียกว่าภัยจากอมนุษย์ ว่าพากันกลับมาหาพระพุทธเจ้า โอ้ อยู่บ่ได้พระเจ้าข้า ภูตผีปีศาจหลอกหลอน หรือทำความสยดสยอง ตอนไปทีแรกมีแต่ผู้อ้วนๆ พีๆ อิ่มหมีพีมัน ตอนกลับมาระหว่างเดือนหนึ่งนี่ที่จ่อยเบิด บ่ได้นอนเนาะ ทั้งมันย้านหวาดระแวงหวาดกลัวนำ และพระพุทธเจ้าจึงบอก โอ้ย พวกเจ้าบ่ฉลาดพอ ไปทางใดพวกเจ้าคือบ่ทำการผูกมิตร แล้วก็อุทิศส่วนบุญส่วนกุศลทั้งหลายให้สถานที่ที่ไปตั๊ว จึงมีบทกรณียกิจที่คนฉลาดทั้งหลายอันพึงกระทำ ไม่ว่าจะไปทางใดก็ช่าง สมควรผูกมิตรไว้ ทั้งมนุษย์และอมนุษย์ทั้งหลาย นี่ กรณียมัตถุกุสเลนะ จันตังสันตังปัตตังอภิสเมจะ สักโก นี่ นั่นแหละ ผูกมิตร ทั้งมนุษย์เอาไว้ และทั้งอมนุษย์นั้นด้วย ตอนเช้าก็ให้พวกเธอนี่ทำการผูกมิตร คือการกล่าวพระคาถาอันนี้แหละ กรณีเนี่ย อย่าว่านี่ ตอนเที่ยงและตอนเย็น ให้พวกเธอทั้งหลายไปเรียนเอา เมื่อเรียนเอาแล้วได้จบแล้วก็ไป กลับไปพุ้นแหละ พอไปถึงสถานที่ป่านั้นทั้งหลาย พวกเธอก็พากันเป็นกลุ่ม เรียกว่าสวดพร้อมกัน สวดให้บุญเด้นั่นน่ะ เข้าใจว่าล่ะ นั่นแหละ พวกเราทั้งหลายที่เดินทางมาในนี่ ที่จะคิดหวังว่ามาทำลาย หรือแย่งชิงเอาสมบัติพัสถาน หรือที่อยู่อาศัยของผู้ใดผู้หนึ่งบ่มี ขอท่านทั้งหลาย ภูมิเทวดา รุกขเทวดาทั้งหลาย จงโมทนาส่วนบุญในการนี้ ที่เดินทางนี่มาแสวงหาธรรม เห็นปะ แล้วกล่าวต่อบอกกันไป สัตว์มีเท้ามาก สัตว์ไม่มีเท้า สัตว์สองเท้า เห็นปะ ก็เว้าไป เห็นปะล่ะ ซั่นเถอะ พวกข้าพเจ้าทั้งหลายนี่ ขอเป็นมิตรกับพวกท่านนะ นั่นแหละ ที่สิมีความจงใจในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียหายชีวิตทรัพย์สินหรือเดือดร้อนไม่มี ทั้งสัตว์ที่แสวงหาที่เกิดและที่ยังไม่ได้เกิด นั่น ขอให้พวกท่านทั้งหลายเมตตัญจะ สัพพะโรกัสมิง มานะสัมภาเวเย อะปะริมาณัง เห็นบ่ล่ะ อุฏฐัง อโธ จะ ติริยัญจะ อะสัมภาทัง อะเวรัง อะสัปปัตตัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวัตสสะ วิกตะมิทโธ นั่นแหละ สัตว์ทั้งหลายที่แสวงหาที่เกิด หรือที่เกิดแล้ว ที่ยังไม่ได้เกิดก็ว่าไป ขอพวกท่านทั้งหลายจงโมทนา ร่วมกันอนุโมทนาส่วนบุญ ส่วนกุศลทั้งหลายเหล่านี้ นั่นแหละ จั่งซั่น หลายอย่าง นี่เรียกว่าสารพัดภัยในการเกิดต่างๆ ที่พวกเฮาอาจสิบ่ได้ยินได้ฟังง่ายเนาะ เพิ่นจึงให้พวกเฮานั่นฝึกคิดสิ่งที่มันเป็นบุญ เป็นกุศลเอาไว้ เว้าแต่สิ่งที่เป็นบุญเป็นกุศลเอาไว้ นั่นแหละ เรียกว่าสารพัดภัยในการเกิดต่างๆ นี่เรียกว่าภัยจากทั้งมนุษย์และอมนุษย์ ถ้ามนุษย์ในทางใดเฮาก็ยิ้มแย้มแจ่มใส ก็กล่าวแต่คำที่ดีตั๊ว แม่นบ่ซั่น ปิสุณาวาจา คำพูดที่น่ารักใคร่ หรือคำพูดที่เป็นประโยชน์เอา แม่นบ่ล่ะ แต่ว่าพวกเฮามาฮู้มาเห็นแล้ว อย่าพากันประมาท ผู้ใดผู้หนึ่งตกลงไปในนรกนี่ ศาสนาของพระสุริยะเมตไตรยอีก 1,284,000 เท่าใดสักสิปลายมัน กูก็ลืมแล้วเด้ อีกบ่โดน อีกบ่โดนเด้นี่ หายใจเดียวของผม เพราะมันสิเป็นวินาทีเขาเท่าใดแล้ว เว้าถึงเรื่องของผมนะ อายุพวกนั้นต่างหาก อายุเทวดาต่างหาก ผมมันอัน อายุมันสั้นแรกแม่นบ่ 1 กัปแม่นบ่ 1 กัป 2 กัป 4 กัป 8 กัป ไล่ขึ้นไปเรื่อยเด้ บ่แม่นแบบเฮาเด้บาดนี่ นั่นแหละ ถ้าเว้าเรื่องของอายุ พวกเฮาก็เข้าใจเฉพาะอายุของพวกเฮาเอง อายุสัตว์เดรัจฉานพวกเฮาพอเข้าใจ อายุเจ้าของเอง อายุคนพอเข้าใจ แต่อายุของนรกต่างๆ อันนี้ต้องอาศัยการศึกษา ศึกษาแม้นในตำรามันก็แค่อุปมาอุปไมยเพื่อให้เป็นแนวทางซื่อๆ เด้ บ่ทันได้เป็นความรู้จริงแห่งตน อายุเทวดาแบบนี้ อายุหมู่พรหมทั้งหลายแบบนี้ อรูปพรหมแบบนี้ นั่นน่ะ มันคราวเดียวเขา แต่พวกเฮาบ่ฮู้ว่าเท่าใดแล้วเนาะ นั่นแหละ จั่งว่าอย่าประมาทไปเด้อ ไผก็ดี สิ่งที่สำคัญแต่ละคน วางให้เบิดสิ่งอื่นที่สินำเข้ามาเกิดความเคารพนับถือ ให้เหลือเฉพาะพระพุทธเจ้า หรือพุทธะ ถือเอาพุทธะ คือผู้รู้ รู้หยังก็รู้ในตน รู้ความจริงตามความเป็นจริงนี่แหละ ผู้รู้ก็ได้ จักบ่ เรียกว่าพุทธะ ถือเอาพุทธะ ถือเอาธรรมะ ถือเอาสังฆะ ถ้าถือพุทธะธรรมะแล้ว สังฆะคือตน สงเคราะห์ตนเองนั่นแหละ พุทธะคือสรรพความรู้ทั้งหลายทั้งปวง ที่พระพุทธเจ้าแสดงออกมาคือธรรมนั่นแหละ จักบ่ล่ะ ตามความเป็นจริง ได้เป็นพุทธะ ได้เป็นธรรมะ สังฆะคือตนเองที่เดินทางตามพุทธะ เพื่อเข้าสู่ธรรมะ ได้บ่ล่ะ ธรรมะมันเป็นของบ่ตายอยู่แล้ว มันสูงสุดอยู่แล้ว นี่แหละ ถ้าถือพุทธะก็คือถือความรู้ตามความเป็นจริง ได้บ่ล่ะ จากธรรมะคือความจริง ที่พระพุทธเจ้าเป็นผู้นำแสดงออกมา เดินตามทางนี้ คิด พูด ทำ แม้นว่าบางอย่างบัดนี้ ศีลจักไม่บริสุทธิ์ เข้าใจบ่นี่ แต่ว่าความคิดของเฮา เวลาเฮาคิดระลึกนึกถึงใดก็แล้วแต่ นึกถึงแต่พุทธธรรมสงฆ์ พุทธธรรมสงฆ์ พุทธธรรมสงฆ์ ถ้าบ่เข้าใจคำว่าพุทธะก็ถือเอาพระพุทธเจ้าเป็นตัวบุคคลซะก่อนก็ได้ รู้จักบ่ล่ะ พระพุทธเจ้าแท้คือรู้เด้ รู้จักบ่ล่ะ คือรู้ มันรู้เบิดนั่นแหละ รู้ดี รู้ชั่ว รู้ผิด รู้ถูก มันรู้ในตนเองนั่น มันรู้ แต่ว่าที่รู้มานี่ก็ต้องอาศัยธรรมะที่พระพุทธเจ้านำมาแสดง พุทธะธรรมะแยกกันบ่ได้ เป็นหนึ่งเดียว เข้าใจบ่ล่ะ แล้วสังฆะ ถ้าผู้ใดเข้าถึงไปแล้วก็แยกกันบ่ออกคือกัน ถ้าบ่มีพระสงฆ์สืบธรรมมา พุทธะก็เลยเป็นปัจเจกพุทธะเนาะ นั่นแหละ แยกกันบ่ออก ฟังดีๆ ฤกษ์งามยามดี การหมอดงหมอดู การสะเดาะเคราะห์สะเดาะเข็ญอิหยังต่างๆ เลิกออกให้เบิด คือบ่ให้มีในความคิดเลย เข้าใจบ่นี่ บ่คิดถึงเลย โอ้ มื้อนี้ซวยไป ดวงตก ไปสะเดาะเคราะห์กันนะ หยุด บ่มีทาง เข้าใจบ่นี่ นะ คือเป็นแนวนี้ ดวงกูเป็นอะไรเนาะ ไปดูดวงกันนะ นี่ก็คือผิด เข้าใจบ่นี่ เป็นมิจฉา มิจฉาความคิดเบิดนั่นแหละ ความคิดผิด เลยมิจฉาทิฏฐิ คิดผิดแล้ว ว่าเฮาบ่ฟังธรรมะบ่ สัตว์โลกเป็นไปตามการกระทำของตน อันเกิดจากจิตเจตนาของตน แม่นบ่ล่ะ จั่งซั้นแหละ ไปบนบานศาลกล่าวหม่องนี้ก็นะ เห็นบ่ล่ะ จั่งซี้บ่มี นั่นแหละ ที่เฮาฟังธรรมบ่เข้าใจก็ จริงๆ คือว่านั่นแหละ มันบ่ค่อยผู้ใดแสดงธรรมะตรงๆ มันมีแต่แบบ ย้านแต่บ่ได้ลาภสักการะ ย้านแต่คนบ่เคารพนับถือ เว้าเอาใจคน เข้าใจบ่ล่ะ ตนเป็นผู้ทั้ง เป็นผู้รู้ เป็นผู้นำจิตวิญญาณ เป็นผู้เอาความจริงออกมาแสดง เลยเป็นพระสงฆ์นี่ เป็นผู้รู้ เลยเอิ้นว่าพุทธะ รู้ พุทธะก็คือผู้รู้ ธรรมะก็คือความจริง รู้ตามความเป็นจริง ที่ตนเข้าไปรู้แล้ว เข้าไปเห็นแล้ว เข้าไปสัมผัสแล้ว ได้เห็นตามความเป็นจริงแล้ว พุทธธรรมสังฆะ ก็จึงเลยรวมอยู่ในตัวพระสงฆ์องค์นั้น นั่นแหละ ถ้าบ่เข้าใจคำว่าพุทธะคือหยัง ก็คิดถึงพระพุทธรูปไปก่อน พระพุทธเจ้าไปก่อน สิเป็นภาพวาด สิเป็นหยังก็แล้วแต่เถอะ พอคิดถึงสิ่งเหล่านี้แล้วใจมันเย็น แม่นบ่ ใจมันเย็นเด้ พระพุทธเจ้า ถ้าเป็นตัวบุคคลแล้ว ตามธรรมดาแล้ว ถ้าคนตายแล้วไผก็ย้านเด้เนาะ ตัวตาสินตายนี่เขาก็ย้านผีตาสิน แม่นบ่ซั่น ว่าอย่าไปใกล้ได้มาล้างตาสินเด้นะ ผีตาสิน ไผก็ย้านก็ บัดพระพุทธเจ้าก็ตายแต่โดน แต่คนคือบ่ย้านเหรอ เนาะ แม่นบ่จั่งซี้ มันเคยคิดพ้อบ่แนวจั่งซี้ กระดูกกระเดี้ยวก็แย่งกันอยู่ว่าซั่น คือบ่เอากระดูกตาสินไปแหน่ เนาะ โอ้ ลาวบ่ทันตายวะ เอาไปฝังไว้กกข่อก็ได้ตั๊ว จั่งซั้นแหล้ว คือแย่งกันเอาอันพวกกระดูกพระพุทธเจ้าหรือพระอรหันตเจ้าเนาะ จักเขาเจ้าหันหรือบ่หัน หังเข้าใจว่าจั่งซั้นแบบสนิทใจแล้วก็บ่มีความย้านโลดเด้ แม่นบ่ นั่นแหละ ต่างกันว่าละบาดนี่ ว่าซั่นครับ ไปมาปลาดุกในป่าช้า หม่อง หม่องไหนหม่องหนึ่ง มันสิบ่ย้านซั่นดอกๆ อยู่ว่า นั่นแหละ ความคิด เห็นบ่ ความคิดบ่แท็กซี่ ความคิดเด้อ นั่นแหละ ก็คิด ถ้าบ่เข้าใจ ก็แค่ว่า พุทโธ ธัมโม สังโฆ ไปโลด หรือพระสงฆ์องค์ใดองค์หนึ่งที่เฮาเคารพนับถือ คิดถึงแล้วก็สงบเย็นใจเด้ล่ะ เห็นบ่ล่ะ มันก็สงบตั๊ว มันบ่มีแนวคิดแนวอื่นอีก ไปคิดถึงอันอื่นอีก บางคนคิดนั่นนี่บ่ออก พุทโธนั่นเด้ รวมเลยตั๊วนั้นก็เด้ นั่นล่ะ คิดพุทโธ พุทโธคำเดียว ความคิดมันบ่กระจายออกไปหาแนวเป็นตาย้านแหม มันบ่กระจายไปหาคนผู้นั้นตาย สัตว์ตาย หมูหมาตาย หรือเรื่องราวต่างๆ มันบ่คิดออก มันก็เป็นจิตตั้งมั่นของมันในระดับหนึ่ง แม่นบ่ล่ะ มันสิไปปรุงแต่งอิหยังได้ ก็เพราะว่ามันไปปรุงแต่งให้เกิดความย้านแหน่ กล้าแหน่ กลัวแหน่ตั๊ว บัดนี้มันคิดแต่พุทโธ พุทโธ พุทโธ มันก็คิดอย่างอื่นบ่ออก มันก็เลยเป็นหลัก เป็นความตั้งมั่น เป็นฌานก็ว่า เข้าใจบ่ล่ะ เพ่งอยู่ในคำบริกรรมพุทโธนั่น เพ่งอยู่ในธัมโม เพ่งอยู่ในสังโฆ หรือเพ่งอยู่ในบุคคลที่เฮาเคารพนับถือ หมายถึงพระสงฆ์จั่งซี้นะ นั่นแหล้ว เฮาก็ ตอนเฮาย้านคิดถึงหลวงปู่บัวนี่เด้ล่ะ คิดถึงอีพ่อใหญ่บัวเด้ล่ะ ขนาดด่าฮ้ายกากๆ อยู่ก็ยังคิดฮอดคือเก่า แน่ บ่ย้านเด้ล่ะ ตั้งแต่คิดฮอดเพิ่น นั่นแหละ ฮอดปู่บัว ฮอดปู่มั่น เอาไปมาแล้ว มีแต่ผู้มีคุณทั้งหลายระลึก จากอีพ่อใหญ่บัวไปนี่ ไปหาอีพ่อใหญ่มั่นไปนี่ ไล่ไป ไล่ไปพุ้น ไปหาพระโมคคัลลา พระสารีบุตร ไล่ไปพุ้น ก็ไปหาต้นตอใหญ่ อีพ่อใหญ่พุ้นบาดนี้ จั่งซั้นล่ะ เลยพุทธธรรมสงฆ์เลยแยกกันบ่ออก เลยเอาพุทธธรรมอย่างเดียวเลยบาดนี้ จั่งซั้นล่ะ ก็ยึดธรรมสงฆ์ก็อยู่ในหั้นเหมือนกันนะ เดี๋ยวทำความรู้สึกตัวดีกว่า ว่าไป ก็อันเดียวนั่นแหละ ดีกว่าหรือบ่ดีกว่าก็ได้ และอันนี้พูดถึงว่าให้ทุกคนล้างความเห็นผิดๆ ออกให้เบิด ล้างคำว่าสิ่งศักดิ์สิทธิ์ดลบันดาล ล้างออกให้เบิด ล้างฤกษ์งามยามดี ล้างวันกงวันเกิด ราหงราหู ล้าง เข้าใจบ่ล่ะ บ่ให้มีราหู บ่ให้มีดูดวง บ่ให้มีสะเดาะเคราะห์ บ่ให้มีบนบานศาลกล่าว บ่ให้มีผู้วิเศษดลบันดาล เข้าใจบ่ จั่งซั้นแหละ ก็สิเว้าเรื่องมันเคยมีมานานแล้ว เกี่ยวกับว่าคนเฮามันเชื่อพระพรหม มันมีมาแต่เก่าก่อนล่ะ เชื่อพระพรหมหรือเชื่อเทพเจ้า ต่างๆ นานาสารพัด ไหว้ต้นไม้ ไหว้ภูเขา ไหว้จอมปลวกต่างๆ ไหว้หมู่สัตว์ต่างๆ มันมีก่อนพระพุทธเจ้าเฮาสิเกิดพุ้นเด้ เห็นบ่ล่ะ นั่นแหละ เรื่องมันจั่งเกิดเรื่องมงคล 38 ขึ้นมานั่นนะ นั่นแหละ บางคนเข้าใจว่าระลึกนึกถึงเทวดา ไประลึกนึกถึงตัวบุคคล บุคคลนั่น แล้วสิให้เทวดานั่นดลบันดาลเด้ เข้าใจบ่ล่ะ นี่มันบ่เข้าใจคำว่าการระลึกนึกถึง ในอนุสติ 10 อย่างมีหยัง มันมีเทวตานุสติกรรมฐานแม่นบ่ คนเข้าใจว่าไปนึกถึงบุคคล อันที่เขาเฮ็ดปั้นรูปยักษ์รูปหยังไว้ แล้วให้รูปยักษ์ เทวดาละยักษ์ก็ดี ให้ดลบันดาลอันนั้นอันนี้นั่นน่ะ นี่มันไประลึกแบบนี้ เห็นบ่ล่ะ มันบ่ได้ระลึกถึงคำว่าเทวตานุสติ หมายถึงหิริโอตตัปปะ บ่แม่นตัวบุคคล เข้าใจบ่นี่ พวกนี้เขาทำคุณอีหยัง เขาจึงได้เป็นเทวดามั่ง เขาก็มีความละอายต่อบาปและเกรงกลัวต่อบาป เขาจึงบ่ทำบาป แน่ จิตใจของเขาบ่มีเครื่องข้องเกี่ยวและกังวลว่าไผสิมาตีมาฆ่า เห็นบ่ มันก็เป็นเหตุแห่งศีลหั้นตั่ว ว่าซั่น ก็จั่งซั้นแล้ว หิริโอตตัปปะก็ศีลดีๆ นี่ละ เลยบ่กล้าไปลักไปปล้นไปจี้ไปฆ่าไผ บุคคลผู้นี้บ่มีความกังวลใจเวลาสิตาย อย่างน้อยเฮาก็บ่เคยเฮ็ดผิดหยังดอกเว้ย ก็ตายสบายๆ ก็ไปเป็นเทวดา เลยเอิ้นว่าเทวตานุสตินั่นแหล้ว พุทธานุสติ นึกถึงความรู้หลายๆ อย่าง ธัมมานุสติ นึกถึงความจริงหลายๆ อย่าง สังฆานุสติ อาจจะเป็นบุคคลที่เฮามีความเคารพศรัทธาเพิ่นนั่นแหละ แต่กระทำตามเพิ่นนั่นแหละ หรือแม้ถ้ามันหวาดกลัว เกิดอุบัติเหตุเนี่ย หลายๆ คน เอายกตัวอย่างของเฮาเองนี่แหละ ที่เขาเว้า รถชนกันหรือหยังก็แล้วแต่ หลวงพ่อช่วยด้วย ความจำในตามันสิภาพเฮาปั๊บขึ้นโลด แน่ จิตมันก็เลยตั้งมั่น มันเลยเป็นฌาน รู้จักบ่นั่นน่ะ ฌานตัวนั้นได้รักษาเจ้าของเอง เห็นบ่ล่ะ สมาบัติหรือสมบัติ อันคือจิตตั้งมั่น มันสิกระเด็นกระดอนออกเอาเองดอก แนวหมู่นั้น บ่แม่นหลวงพ่อรักษา มันสิไปรักษาผู้ใดได้ ตั้งแต่เหยียบก้อนหินก็ยังโยะลงบัดหนึ่ง ย่างไปบิณฑบาตนำถนนหนทาง เหยียบลวดบ้าง เหยียบหนามบ้าง เหยียบก้อนหินบ้าง ครับ นะโม ไปล้างหน้า ไป แล่น แล่นเลย หรือสิอดเอา บ่ต้องอด ไป แล่นพาไปนี่โลด ล้างหน้า ให้มันรอด นั่นแหละ สิ่งที่ปกป้องตนเองก็คือตนเองเด้อ เข้าใจบ่ล่ะ อันเกิดจากสมาธิของตนเองก็ว่า เกิดจากฌานของตนเอง ฌานคือมันเพ่งเข้าไปสู่ความเป็นหนึ่ง อย่างนั้น จิตหนึ่งคิดถึงสิ่งหนึ่ง มันบ่คิดถึงอย่างอื่น มันเลยมีกำลังของมันเอง มันเป็นของมันเองอันนี้ นั่นเลยเรียกว่าวิสัยของผู้ได้ฌาน รอดอย่าง เฮาก็ไปยกให้แต่ว่าปาฏิหาริย์ ปาฏิหาริย์ มันบ่มีคำเว้าเนาะ ปาฏิหาริย์อัศจรรย์ บางทีก็ไปยกอันบุญคุณอิหยังให้กับสิ่งศักดิ์สิทธิ์ มันบ่มี ตัวเองนั่นแหละ แต่นี่เปรียบเทียบ บางคนก็ห้อยรูปเหรียญหลวงปู่หลวงตา นี่เป็นพุทธะ ธัมมะ สังฆานุสติ เข้าใจบ่นี่ มันบ่มีหยังคิดถึงแล้ว หลวงปู่ซ่อยผู้ข้าแน่นี่นะ ปึ๊บ มันก็เป็นจิตตั้งมั่น มันก็เป็นฌานน่ะ เห็นบ่นั่นน่ะ มันก็รักษาเอาเอง บ่แม่นเหรียญอันนั้น เรียกว่าดี บ่แม่นเหรียญอันนั้น แต่ว่าเอาเหรียญอันนั้นเป็นสื่อ เหมือนกันกับเฮาเอาดอกไม้มาไหว้พระ เหมือนกันแบบนั้น นี่หมายถึงว่าให้ทุกคน ถ้าจะระลึกนะ ให้ระลึกนึกถึงพุทธะ ธัมมะ สังฆะ พระพุทธเจ้า หรือพระธรรม พระธรรมคือความจริงทั้งเบิด แต่ผู้ใดระลึกถึงพระธรรมได้ทั้งยอด เข้าใจบ่นี่ สัตว์โลกเป็นไปตามกรรม บ่มีสิ่งใดดลบันดาลให้สุขหรือทุกข์ได้ บ่มีผู้ใดเฮ็ดให้ไปสวรรค์และนรกได้ บ่มีไผสาปแช่งได้ บ่มีไสยศาสตร์ บ่มียักษ์ เปรต ผี โมลี ขโมดต่างๆ สิมาเฮ็ดให้นั่นนี่เฮาได้ บ่มี คิดถึงแต่ความจริง ทุกอย่างเกิดขึ้นจากการกระทำของเฮา เมื่อคิดดีแล้วใจก็สบายสงบเย็นดีนี่ เมื่อคิดร้ายก็เกิดความบ่กังวล นี่คือเรียกว่านึกถึงพระธรรม ธรรมคือความจริงเด้ ความจริงที่เฮาโกหกตัวเองไม่ได้ดอก นั่นแหล้ว พระธรรมจึงบอกว่าธรรมนี่เป็นสิ่งบ่ตาย เห็นบ่ล่ะ ธรรมมันเลยเอิ้นว่าธรรมนี่มันเป็นอมตะของมันอยู่แล้ว เป็นของมีแบบนั้นอยู่แล้ว แม้นพระพุทธเจ้าสิบ่ออกมาเว้า หรือพระสงฆ์บ่นำมาเว้าก็ซ่าง คนผู้นั้นเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย นั่นแหละคือความจริง เลยเอิ้นพระธรรม เห็นบ่ล่ะ สุขหรือทุกข์ก็เฮาเอาเองแน่ นั่นล่ะธรรม จั่งซั้น ถ้าผู้ใดระลึกนึกถึง ใคร่ครวญในธรรม ใคร่ครวญในความจริงได้ มันฮอดวางได้เลยตั๊ว เห็นบ่ พระปัจเจกพุทธเจ้าทั้งหลายแล้วนั่น เพิ่นบ่ได้ไปฟังผู้ใดเด้ เพิ่นเอาแต่เพิ่น เพิ่นใคร่ครวญตามธรรม นั่งอยู่ระหว่างเถียงนา เห็นนกเจ้าจิกปลา นกจิกปลา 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 จิตใจเพิ่นตั้งมั่นขึ้นมานี่ เห็นบ่ล่ะ เป็นหนึ่งเด้บัดนี้ สัตว์ทั้งหลายเกิดมาแล้ว ล้วนแล้วแต่หนีจากความตายบ่ได้ นั่น เพิ่นระลึกไปหาตาย นั่นแหละพระธรรม บ่ตายโดยการฆ่า ก็ตายโดยการเบิดอายุเจ้าของเอง บ่ได้ตายโดยการป่วย ก็ตายเดาะได้อีก ในสาเหตุ แต่สุดท้ายแล้ว เกิดมาแล้วต้องตาย นี่แหม เพิ่นก็ระลึกเข้าไปนี่ แม้ตัวเราเองก็ตาย นั่น วางขันธ์ห้าแล้ว จบแล้ว เห็นบ่ จั่งซั้นก็ นั่นแหละ นั่นแหละคือพระธรรม บางองค์ นั่งเบิ่งดอกบัวเด้ บ่มีไผสอนเด้ล่ะ ผู้อยู่สระบัวแห่งหนึ่ง นั่งไปนั่งมา บัวมันบานขึ้นมา แมลงภู่มากินดอกเกสงเกสร ในช่วงระหว่างบ่าย 2 บ่าย 3 เริ่มเหี่ยว เห็นบ่นี่ 4 5 โมงลงมา ใบก็ร่วงก็หล่น งอกลงตายซ้ำ แม้ชีวิตเราก็เป็นเช่นนี้ นั่น เห็นบ่ ตถตาโลด เป็นแบบนี้คือกัน บ่ว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นแล้วเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา หาความจีรังยั่งยืนไม่ได้ นั่น มันก็บรรลุของเพิ่นไปได้ล่ะ นั่นแหละ แต่ว่านึกถึงพระธรรมนี่มีอานิสงส์มาก แต่นึกถึงพระสงฆ์ ก็ยังว่านึกถึงบุญคุณของเพิ่น ที่เพิ่นนำเอาพระธรรมออกไปเผยแผ่ ออกไปแสดง เน้นย้ำให้ทุกคนถือเอาเฉพาะพระพุทธ พระธรรม พระสงฆ์ แม้นศีลสิบ่บริสุทธิ์ก็ซ่าง แต่ความระลึกนึกถึงของเฮาเอง อ้าว ไปหาล่าสัตว์มา ใส่เบ็ดใส่ก้าง ตึกหงตึกแหมา ใส่มองใส่ด่างมา บาดสินอนกราบพระ จักบ่ล่ะ นอนหลับไป แม่นผู้นั้น แม่นสิมีอยู่ เว้นไว้แต่อนันตริยกรรมจั่งซี้ ไปสวรรค์ก็ส่วนมากเด้ คือยักษ์ทั้งหลายเหล่าหนึ่งที่ว่ามาเนี่ย อัน เย เกจิ พุทธัง สรณัง คตา เส นะ เต คามิสสันติ อบายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ มนุษย์ทั้งหลายเหล่าใด ถึงแล้ว ถือเอาแล้ว ระลึกถึงแล้ว ซึ่งพระพุทธ พระธรรม พระสงฆ์นี่ เป็นผู้ตัดขาด เป็นผู้ห่างไกลแล้วจากอบายภูมิทั้งปวง มีมนุษย์และเทวดาเป็นทางไปเท่านั้น มีจำกัดอีกเด้ เท่านั้นอีกเด้ พวกเขาก็พากันสวดท่องๆ เอาอยู่นี่ บ่แม่นบ่นี่ ยังบ่ล่ะ และอยู่ในมหาสมัยสูตรก็หาแปลเอาเลยเนาะ ซั่นแล้ว แล้วก็หา แล้วเขาพวกนั้นน่ะ เขาทำบาป บ่ทำ เว้าเรื่องเขาทำบาป สูมาจากแบบใดแน่ ในตอนสูเป็นคนอยู่ สูแบบใด แล้วเขาก็ถาม บางคนก็เป็นนายพราน หาของป่า ของป่าทุกชนิดอีก เอาได้หยังพอซื้อข้าวกินแลกข้าวกิน ได้หยังพอเปลี่ยนพอขาย เอา แต่ว่าสูระลึกถึงเวลาสิตาย แต่ว่าสิ่งที่ทำเป็นประจำ ว่าแต่นอนก็นึกถึงพุทธธรรมสงฆ์โลด แน่ เขาก็ว่าจั่งซี้อยู่ บางพวกก็เป็นยักษ์ เห็นว่า ก็เทวดาชนิดหนึ่ง แต่ว่ามีความโกรธ มีความฉุนเฉียว หรือทำการรุนแรงซื่อดอกที่จริงอะนะ เลยจัดเป็นประเภทว่ายักษ์ ยักษ์ไอ้ผู้มียศนั่นแหละ มีฤทธิ์มีเดชแน่นั่นแหละ คือว่ายักษ์สองตนที่มันอยากไปฟาดหัวพระสารีบุตรน่ะ เห็นมันก็จมลงนรกเลย จั่งซั้นแหล้ว นั่นแหละ ยักษ์มิจฉาก็เลยก็เป็นจั่งซั้น แต่ว่าพวกเฮามันอยู่ในสัมมาอยู่เดี๋ยวนี้ เฮาได้ยินได้ฟังธรรมคำสอนพระพุทธเจ้า แต่ว่าเลยเปลี่ยนความคิดใหม่ ให้เห็นไปตามที่มันเป็นซะ หมายถึงสัตว์โลกเป็นไปตามกรรม เกิดมาแล้วสิบ่แก่บ่เจ็บบ่ตายบ่มี นั่น บางคนเกิดมาแล้วฮอดบ่ได้แก่ ฮอดบ่ได้ชราพร้อมเนาะ ตายแต่น้อยก็มีนะ นั่นแหล้ว นี่นึกถึงพระธรรมมัน ทั้งหลาย อยากให้ทุกคน ถ้าจะระลึกนึกถึง ระลึกถึงพระพุทธ พระธรรม พระสงฆ์ ถ้าคำว่าพุทธะ บ่รู้จักความรู้ตามความเป็นจริงโดยธรรมะ แม่นบ่ ก็ระลึกถึงตัวบุคคลไว้ก่อน คือพระพุทธรูปก็ได้ รูปเหรียญที่ห้อยคอมันก็ดี ระลึกถึงพระสงฆ์ก็ได้ ที่เป็นรูปเหรียญ ที่เฮ็ดขึ้นมานี่ เขาเจ้าเฮ็ดมา บ่ได้เฮ็ดมาเป็นของขลังเด้ บ่ได้เป็นของศักดิ์สิทธิ์เด้ เฮ็ดมาเพื่อเป็นพุทธานุสติ ธัมมานุสติ สังฆานุสติ เห็นบ่นี่ แล้วเทวตานุสติ คือจั่งว่า ก็ต้องระลึกถึงหิริโอตตัปปะ คือศีลนั่นเอง เข้าใจบ่นี่ มันก็บ่กล้าฆ่าหั่นตั่ว แต่ระลึกถึงว่าหิริโอตตัปปะ โอ้ย ถ้ากูไปฆ่าคน คนก็สิมาฆ่ากูคืนแน่ ก็เลยเกรงกลัวแม่นบ่ เกรงกลัวต่อผลของการกระทำแห่งตน ละอายต่อบาป เกรงกลัวต่อบาป ซั่นแหละ มันหลายโพดดอก คำว่าสติแล้ว อันในว่าอนุสติ 10 พุทธธรรมสงฆ์เป็นสามแล้วแม่นบ่ จาคานุสติ ระลึกนึกถึงทานที่เจ้าของเคยให้ไว้ เห็นบ่ซั่น ศีลานุสติ แล้วก็ระลึกไป เทวตานุสติ นี่เห็นบ่ ไหลไป จนฮอดมรณานุสติ และอุปสมานุสตินี่ล่ะ เข้าใจบ่ละบาด สติมัน 10 บัดนี้เฮาเอาสติสามก็พอ พุทธธรรมสงฆ์ อันอื่นๆเขา มันเป็นมิจฉาทิฏฐิดอก ที่ว่ามีพระพรหมสร้างโลกมั่ง คนเฮาสุขและทุกข์ขึ้นอยู่กับพระเจ้า ขึ้นอยู่กับพระพรหม ขึ้นอยู่กับสิ่งศักดิ์สิทธิ์ดลบันดาลมั่ง เลิก บ่ให้มี เข้าใจบ่ล่ะ ตนแลเป็นที่พึ่งของตน กระทำสิ่งใดย่อมได้สิ่งนั้นนะ นี่คิดไปแบบนี้ก็ นั่นแหละ ยังว่ามานั่นแหละ สิ่งที่สำคัญนะ ถ้าพวกเฮาฟังธรรมอยู่บ่อยๆ จั่งซี้ มีโอกาสสูงเด้ ที่จะไปสวรรค์และนิพพาน เข้าใจบ่ล่ะ คนตะกี้ที่เขาเจ้าบำเพ็ญศีลบำเพ็ญฌาน แต่ว่าคำสอนพระเจ้าบ่ทันได้อุบัติขึ้นมานี่แม่นบ่ล่ะ มีโอกาสตกนรกเยอะแยะเนาะ แต่ว่าพวกเฮานี่ มีโอกาสฟัง จึงมีโอกาสที่จะเข้าถึงความจริงมาก หรือบรรลุธรรมได้ เข้าใจบ่ล่ะ สมัยตาพระพุทธเจ้าเฮาบ่ทันได้เกิด เขาเจ้าเก่งเด้ สมาบัติ 8 แต่ละองค์ แต่ละองค์เนาะ พวกหมู่พรหมทั้งหลาย ว่าเขาเจ้าติดสมาธิติดนั่น ดีกว่าติดเหล้าติดยา แม่นบ่ แม่นบ่ ศักดิ์ศรี ติดยาบ้ากับติดสมาธิอันใดดี มึงว่า มันสิบ่บรรลุหยังก็ซ่าง ตัวมันบ่ไปทำลายไผเด้เนาะ นั่นแหละ แต่ว่าตอนนี้เฮาอาศัยความรู้จากพระศาสดา พลิกปั๊บนิดเดียวหนึ่งเด้ แค่บ่เข้าไปยึดมั่นถือมั่นในความสงบ จักบ่ล่ะ ตะกี้เขาเจ้ายึดเป็นชั้น 1 ชั้น 2 3 4 5 6 7 8 ก็เลยมีการแบ่งออกไปเกิดตามเทวดามั่ง รูปภพมั่ง อรูปภพมั่ง เข้าใจบ่ล่ะ ถ้าพระพุทธเจ้าได้แสดงให้กับอาฬารดาบสหรืออุทกดาบส แม้กระทั่งอสิตมุนี อสิตดาบสมัน โอ้ย ฟังธรรมคำเดียวเท่านั้นล่ะ บรรลุเบิดล่ะ เพราะว่าเขาเจ้าฮู้ เขาเจ้าเดิม จิตเพิ่นตั้งมั่นดีแล้ว แม่นบ่ล่ะ แค่ว่าไม่ควรยึดมั่นถือมั่นในสิ่งที่เธอมี วางเพิ่นตั๋ว แล้ว ซังคนแย้งว่าทรงฌานเจริญฌานบ่บรรลุว่าซั่น ก็สิแม่นความเขาตั๊ว เฮาก็บ่บรรลุหยังอยู่เนาะ ก็สิแม่นความผู้ว่าหั่นตั๊ว อันผู้ว่าคิดแนวใดก็เป็นตามที่ผู้ว่าคิดเด้เนาะ แม่นบ่ล่ะ จั่งซั้นแหละ ว่าพวกเฮามีโอกาส การฟังเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการสรุปผลมันได้ เห็นบ่นี่ ตามความเป็นจริง เหลือตัวเดียวคือว่าเฮ็ดจั่งใดกูสิควบคุมความคิดได้ มาเพียงแค่อยู่ลมหายใจ ทุกสิ่งทุกอย่างเกิดขึ้นแล้ว หาความจีรังยั่งยืนบ่ได้ เกิดขึ้น ตั้งอยู่ชั่วขณะ ดับไป ไผก็คิดได้ตั๊วล่ะ มันเห็นอยู่แหม โอ้ บ่ควรยึดมั่นถือมั่นแน่ เท่านั้นแหละ สัพเพธัมมาอนัตตา นิพเพเนวาสายะ นั่นแหละ แต่ว่าเฮาอาศัยปัญญาของพุทธเจ้าเด้อ ส่วนให้ทรงฌานเจริญฌานอยู่เดี๋ยวนี้ เป็นเครื่องอยู่ เป็นเครื่องอยู่ของแต่ละคน แต่คนส่วนมากบ่รู้จักว่าอยู่กับตัวเองเป็นแบบใด เฮ็ดแบบใดเด้ เรียกว่าพวกผีดิบเนาะ บ่มีความรู้สึกโต วิญญาณบ่อยู่ในโต อยากว่าล่ะ ความรู้สึกนั่นแหละ ถ้าคิดถึงผู้นั้นก็ไปห่วงผู้นั้น แล้วก็ไปฮักเขานั่น ซังเขามากนั่น แม่นบ่ ความรู้สึกอยู่นำผู้อื่นเบิดเนาะ บ่ทำความรู้สึกโตอยู่ในโต จึงเลยให้ทุกคนหาเครื่องอยู่เอาไว้ พวกเฮาฟังธรรมปั๊บๆ อยู่นี่นะ ถึงเวลาแล้วมันจั่งสิทบรวมเข้าในตนเองดอกนา แต่ว่าเฮ็ดให้มันเกิดกำลังมากๆ กำลังหยัง กำลังแห่งสมาธิ กำลังแห่งความตั้งมั่น กำลังคือบ่หวั่นไหวกับสิ่งที่มากระทบกระทั่งกับของเองนั่นแหละ เข้าใจบ่ล่ะ กำลังบ่หวั่นไหวกับความด่า บ่หวั่นไหวกับความย้อง บ่หวั่นไหวกับลาภ เสื่อมลาภ ยศ เสื่อมยศ นั่นแหละ นินทาและสรรเสริญ หมู่นี้แหละ บ่หวั่นไหวกับสิ่งเหล่านี้ มันก็ตั้งมั่นหั่นตั๊ว เมื่อมันตั้งมั่นก็หาเครื่องอยู่เอานั่นแหละ ลมหายใจเจ้าของ อุณาโลมเจ้าของ ถ้าผู้ฝึกหัดไปแล้ว อยู่ทรงสองทรงสามไปเลย สองคือบ่ได้จับลมหายใจ อยู่กับอาการปีติ อยู่หน้าผากมั่ง หัวมั่ง กลางอกมั่ง รู้ บางทีมันก็เคลื่อนขึ้นไปสาม สามก็โอ่งโล่งอยู่หั่นแหละ โล่งๆ โปร่งๆ ว่างๆ อยู่ในหั่นแหละ นี่ สับไปสับมานี่ บางทีมันก็เข้าสี่ บางคนที่ทรงฌานอยู่ในหนึ่ง สอง สาม ตลอดนี่ เวลาสินอนหลับบางทีมันเข้าฌานสี่เอาเองเด้ เข้าใจบ่นี่ ก่อนที่จะเข้า ถ้าคนชินแล้วนะ มันสิจับจุดตัวเองได้ดอก แต่เฮานอนตะแคงอยู่นี่ สิค้ำหัวบ่ค้ำหัวก็ซ่าง นอนหมอนแต่ว่านอนแบบนี้ นอนเรียบละ จักบ่ล่ะ โตเฮาสิค่อยๆ ชาไปเด้บัดนี้ จักบ่นี่ ความปีติอยู่หน้าผาก หรืออยู่กลางอกก็ซ่าง มันสิกระจายไปทั่วร่างกายซะก่อน แต่คนจับจุดมันได้นะ แล้วเฮาสิเป็นค่อยๆ ชาๆ ไป แล้วก็ตึงๆ เด้บัดนี้ ตึงฮัดปุ๊บ แล้วสิฮู้จักเลยว่ามันเข้าลมเข้าหรือลมออกพร้อม ดับปุ๊บ ตัดออกเบิด บ่มีความรู้สึกหยัง ตื่นขึ้นมา มันออกมาเอาเอง จั่งฮู้จักเด้ว่าเจ้าของเข้า เข้าใจบ่ล่ะ นั่นแหละ มันสิบ่คือคนนอนหลับทั่วไป นอนหลับทั่วไปมันสิมืดเนาะ จักว่านี่ เข้าฌานมันบ่มืดเด้ มันแจ้งสว่าง เดี๋ยวก็สิไปคิดใส่หลอดไฟอีกละ ห่ามึงก็ว่าแจ้งสว่าง เดี๋ยวสิไปคิดใส่ดวงอาทิตย์อีกละ สว่างโล่ คือหลวงตาว่า เพิ่นอุปมาอุปไมยเด้ มันอยู่หม่องหนึ่งที่บ่มีอิหยังละ มันแต่ความว่างนะ นั่นแหล้ว แต่มันออกมันก็ออกของมันเอาเอง ออกนี่มันก็เริ่มคลายออกมาในฮู้โตอีกเด้ จักบ่ล่ะ ก็เข้ากับออกนี่ ความรู้สึกเดียวกัน จักบ่นี่ เข้านี่ สำหรับผู้ที่ชินชากับมีความรู้สึกอยู่ในระหว่างท่ามกลางอกแล้ว มันสิกระจายออกไปทั่วโตบาดนี้ กระจายนี่กระจายความมึนชาในโต มึนชา หรือความรู้สึกอันนี้ เอาพวกที่อยู่หน้าผากได้เด้อ มันสิกระจายไปนำหัวลงทั่วตรงทั่วแขนทั่วขาทั้งเบิด แล้วมันจะค่อยเกร็งเข้า เกร็งเข้า แต่ว่าเฮาเป็นผู้รู้ซื่อๆ เด้ บ่แม่นโตเฮาเกร็งเด้ เฮารู้ว่ามันเกร็ง จักบ่นี่ เฮารู้ว่ามันเกร็ง มันฮัดเข้า ฮัดเข้า ตึงเข้า ตึงเข้า ก็สิฮู้ดอกว่าเจ้าของสิ โตมันสิแข็งเองดอก มันฮู้ดอกนะว่าโตแข็งอันน่ะ บัดนี้จะเข้า ลมเข้าหรือลมออกหยังมันก็ฮู้ดอก ปึ๊บ นั่นหยุด จั่งซั้นแหละ ปึ๊บ อยู่หม่องหนึ่ง เอามาเว้าให้ฟังนี่ จินตนาการไปเด้ ลางคน จักกันล่ะ บาดมันออกมา บาดมันออกมา มันก็เหมือนกัน มันสิเอาความชาที่โตที่แข็งค่อยๆ อ่อนมา แล้วมันสิค่อย มันกระจายออกจากหม่องใด อาการที่ปีติออกจากหน้าอกบ่ หรือออกจากหน้าผาก หรือออกจากหัวกะซ่าง แล้วมันสิมาค่อยมารวมจุดนั้นกลับคืนมาหม่องเก่าไอ้บัดนี้ แล้วมันก็ออก รู้สึกตัวก็ไปเลย เบาเวิงเวิงไปได้บาด ย่างคือสิเซล้มนี่เด้ จักว่าล่ะ พวกใหม่ๆ ย่างขึ้นมาเบา คือสิเซล้มนี่ คือสิปิวไปเลยนี่ ธรรมดาบ่ จั่งซั้นล่ะ นี่คือพวกเขา นี่พวกนอนเข้าฌาน เฮามันค้ำหัว ส่วนมากสิค้ำแบบนี้ บางทีก็ค้ำแบบนี้นะ แล้วแต่มันสิเป็น บางทีก็ค้ำแบบนี้ สามค้ำ บางทีก็อยากเฮ็ดคือพระพุทธเจ้าแน่เลย เอาแบบนี้ เห็นเขาปั้นให้ลูก กูก็เฮ็ดนำตัวเนาะ บางทีก็ค้ำแบบนี้ บางทีก็ข้างแบบนี้นะ เลียนแบบ ห้วย ได้แบบเลยทั้งดีตัว เพราะหาแต่เรียนเนาะ รถแท็กซี่ จั่งซั้นแหละ น้อยนักน้อยหนาอยู่ดอก ทั้งสิเฮ็ดแบบนี้นะ ส่วนมากมันเร็วโพด เฮาต้องการแบบนี้ ค้ำศอก อันแบบนี้มันคราวเดียวหนึ่ง หายใจเดียวหนึ่ง บึบล่ะ นั่นแหละ มันบ่ได้ใคร่ครวญ จักว่าใคร่ครวญซะก่อน สำหรับหลวงพ่อนี่ใคร่ครวญซะก่อน อนิจจัง ทุกขัง อนัตตา หรือปฏิจจสมุปบาท โดยจุดใดจุดหนึ่งเด้ คือว่าถ้าแม่นกูตาย กูบ่มาเลยพุ้นแหล้ว จักว่าล่ะ กูเอาแบบเดียวเลยเด้ แต่มันตายแล้วกูบ่มาเลย วิปัสสนาก่อน เข้าใจว่านี่ เห็นอิทัปปัจจยตา หรือเห็นปฏิจจสมุปบาทก่อน ลงใจคักๆ พุ้นเด้ จั่งปล่อย จักว่านี่ มีแต่สิตายอย่างเดียวเด้ บ่ได้ว่าสิมาอยู่กับไผ มันบ่ตาย มันคิดฮอดเณรนะโมบ่เนาะ ยากกูบักห่านี่ก็เลย นั่นแหละ มีแบบนี้ ใคร่ครวญพิจารณาแล้วก็จั่งปล่อยเข้าสู่กับลมเลยบัด นะ เป็นจั่งซั้น บางทีมันก็มาอยู่ตรงกลางหน้าผากก่อน จั่งกระจายไปทั่วตัว บางทีก็ระหว่างท่ามกลางอกกระจายแบบนี้ แล้วแต่ว่า คือจับจุดใดจุดหนึ่งอยู่แล้ว มันบ่วอกแวกออก คือบ่หนีจากกาย กายเวทนาจิต จิตเวทนากาย รู้ของมันอยู่แล้ว นั่นแหละ ตอนมันเข้าเดินจงกรม มันหยุดเด้ มันบ่ได้เดินเข้าเด้ เด้อ อันพวกว่าผมเข้าฌานสี่เดินทั้งเดิน โอ้ย โอ้ย บักห่าเอ้ย มึงปาว่ากูบ่ฮู้จักหลาย เวลาไปหันหันมันก็หยุดจึกของมัน โตมันก็มึนซ่าขึ้นไปเลยตัวบาดนี้ โตก็นิ่งเกร็งเข้ากึ๊บ ปึ๊บ ไปเลยตัว เดินเข้าฌานหาแม่มึงบ่ ตั๋วกูหลาย ปานว่ากูจำบ่ได้หลาย เดินไปเดินมา บาดมันสิเข้า มันก็นิ่งซะก่อน ตัวนี้ก็ซ่านออกทั่วร่างกายซะก่อน เกร็งเข้า เกร็งเข้า เกร็งนี่ เฮารู้ว่ามันเกร็งซื่อๆ เด้ บ่แม่นความรู้สึกเฮาไปเกร็งนำมัน เฮาอึดอัดเด้ ตึงเข้า ตึงเข้า จับปุ๊บ มันตัว จั่งซั้น เดิน นั่งมื้อนี่เหมือนกัน ยืนเดินนอนนั่ง จักบ่ล่ะ นั่งก็เหมือนกัน แบบเดียวกัน นั่นแหละ ส่วนมากเฮาก็นั่งล่ะ นอนเอาเฉพาะเวลานอน แต่ว่าส่วนมากบ่ค่อยนอนดอก บ่ค่อยนอน ตื่นอยู่จั่งซั้นแหละ นั่ง บางทีก็เข้าไปนั่ง พักจักหน่อยก็น่าจะ 5 นาที มันก็อิ่มเด้อ อันนั้นน่ะ นั่นล่ะ บางทีมันหนักๆ มันป่วยหนักๆ เข้าไปนิดหน่อย ตั้งใจไว้ ตัวคิดไว้ซะก่อนก็ โอ้ จัก 5 นาทีก็น่า มันคือ มันแต่พยุงซุงมันไว้ซะก่อนตัว จั่งซั้นแหล้ว ซุงมันไว้ซื่อๆ จักว่าล่ะ แป๊บเดียวมันก็ออกมา ถ้าชำนาญแล้วมันสิคิด เรียกว่าตั้งไว้ คิดไว้ เรียกว่านี่ แล้วก็ลืมความคิดนั่น จักว่า คือว่าอธิษฐาน อธิษฐาน จั่งสิเข้าใจอย่างใหม่อีก เลยต้องวางจั่งซี้ กำหนดไว้ กูสิจัก 5 นาทีก็น่าเนี่ย มันก็เอาเข้าออกตามนั้นเด้ล่ะ เพราะว่าหลังก็เข้าบ่เก่ง บ่ได้ 7 มื้อ บ่ได้ 10 มื้อคือเขาดอก นั่นแหละ เขารักษาร่างกาย ซื่อๆดอก แต่ตายแล้วมันสิมีคนไห้นำเนาะ แม่นบ่แต้ว นั่นแหละ รักษาร่างกายไว้ซื่อๆดอก บางทีก็มีภารกิจบางอย่างพวกเฮาบ่ฮู้เนาะ ภารกิจรักษาแผ่นดินบ่ให้ถล่ม แล้วบัดนี้ บางอย่างก็ภารกิจลึกลับกว่านั้นอีก หลายอย่างก็ได้ ว่าเฮ็ดไปเถอะ ล้วนแล้วแต่มีประโยชน์ทั้งนั้น ประโยชน์นี่ประโยชน์ผู้อื่นดอก ประโยชน์เจ้าของนี่ ห่วย ฮอดยามนั้นอีหลีนั่นแหละ อย่างว่านั่นแหละ บาดสินอนมีแต่สิตายอย่างเดียวเด้ จักว่านี่ บาดสินอน พิจารณาปฏิจจสมุปบาท พิจารณาตถตา ความเป็นไปของจักรวาล สรรพสัตว์ ดวงอาทิตย์ โลก และสิ่งมีชีวิตทั้งหลายนั่นแหละ ก็แล้วก็มีแต่เฮ็ดให้มันดับโลด มันหังบ่ดับหังแมงจักเทื่อดอก ตื่นขึ้นมาก็ยังไออยู่ควักๆอยู่ จั่งซั้นแหล้ว เอาละ มันเป็นนำอยากมาตีบักห่าน้อยนี่แหละ ได้ยินเสียงวาทศิลป์ ได้ยินอยู่แล้ว โอ้ อันหลวงพี่นั่นเหลือโตนมันเด้ หลวงพ่อ หลวงพ่อก็ตีมันแฮง แต่มันบ่เจ็บบ่ ผมเหลือโตนมันซั่น กะซั่นกูตีมึงแทนว่า กูว่าซั่นมา กูตีมึงแทนเอาบ่วะ เท่านั้นแล้ว ฝ่ามือใส่เป๋าหัวแล้ว ตีอีหลี ฝ่ามือใส่เปี้ยะ อันนี้เจ็บอยู่บ่ล่ะ บ่ ว่าซั่น จั่งซั้นแหละ หลวงพี่ไส้ นี่แหละ มันจะเป็นประสาทแน่ดอก ห่านก็เลย มันนั่งอยู่ทางใด จั่งซั้นแหละ มึงอย่าออกไปขายปิ้งไก่อีกเด้ มันพอแฮงแล้ว มึงเฮ็ดจั่งใดมึงก็บ่รวยดอก มึงต้องมาทางนี้ เนาะ ออกไปได้เป็นหนี้ นี่แหละ ให้เห็นตามความเป็นจริงเด้อ ว่าสัตว์โลกเป็นไปตามกรรม เกิดขึ้นมาแล้วสิบ่แก่บ่เจ็บบ่ตายบ่มีดอก คนรวย เงินหลายๆ มันก็บ่ซื้อความป่วยได้เด้ มึงอย่าป่วย เข้าใจบ่ แล้วก็มึงก็อย่าตาย แล้วมึงอย่าพลัดพรากจากคนที่กูฮัก คนที่กูซังให้มึงพลัดไปโลด จั่งซี้ มันก็บ่อาจสามารถซื้อได้เด้ แม่นว่าล่ะซั่น ทหารตำรวจก็บ่ป้องกันความป่วยความตายได้เด้ล่ะ เนาะ แต่ว่ามียามก็เลย นักกฎหมายก็บ่เห็นว่าออกกฎหมาย เกิดมาแล้วห้ามแก่ห้ามเจ็บห้ามตายเด้ล่ะ ตายเท่ากันอยู่ ดีบ่ดีเขาตายเร็วกว่าอีกเนาะ ส่วนมากลงนรกเด้ พวกขี้ตั๋วนี่เนาะ พวกหากินบนความทุกข์ยาก หลอกคนผิดกันเอาเงินเนาะ จักหน่อยมันก็ท้องแตก เป็นจั่งซั้นแหล้ว อย่าไปเงิด คำว่าสุข คำว่าทุกข์นี่ บ่ได้เกี่ยวกับฐานะเด้อ เกี่ยวกับความคิดนะ เกี่ยวกับการวางจิต วางความพอให้มันเป็น คนรวยทุกข์กว่าเฮาเด้ ถ้าเว้าเรื่องคนรวยเนาะ จักสิห่วงรถราคาหลายล้าน จักสิห่วงกิจการงาน จักสิห่วงลูก ย้านบ่มีหน้าบ่มีตา จักสิห่วงทงห่วงทอง ฝากไว้ธนาคารนั่นนี่ จักสิย้านเขาปล้นเขาจี้เด้เนาะ ว้าย พระนะ จนที่สุดจนถึงบ่มีหยังล่ะ สบาย นอนอยู่เถียงนาใดก็ได้ นอนอยู่ในถ้ำนำภูนำผาก็ได้ บ่มีแนวห่วงเลยเนาะ แล้วพระดีต้องบ่มีหยังเลย จั่งสิเอิ้นว่าพระเนาะ นอนอยู่หม่องใดก็ได้เด้ล่ะ สากินข้าวซ้ำตายหนึ่ง พวกรวยๆเด้ โอ้ย มันย้านตายคือหยังนี่ ว่าแต่เป็นหยังแน่ แอะ แล่นไปหาหมอพุ้น ถ้ามีเงินแน่ ซื้อเครื่องบินส่วนตัวไปเมืองนอกพุ้น ดีบ่ดีบ่ทันได้รักษา ซ้ำเครื่องบินตก ตายก่อนที่รักษาอีก จั่งซั้นแหละ นั่นแหละ คำว่าสุขหรือทุกข์ บ่ได้ขึ้นอยู่กับฐานะ ขึ้นอยู่กับการวางจิต ที่สิบ่สุขบ่ทุกข์เลย คืออยู่ลมหายใจ เข้าใจบ่นี่ บ่มีสุข บ่มีทุกข์ ผู้ใดอยู่กับลมหายใจได้ ผู้ใดได้ลมหายใจจักเทื่อหนึ่งเถอะนะ ว่างเบิบเข้าจักเทื่อเถอะนะ นั่นแหละที่เพิ่นว่า แม้เพียงชั่วขณะลัดข้อมือเดียว มันบ่แม่นมาตั้งคิดเอาเด้ โอ้ ได้ละกู บ่แม่นแบบนี้เด้ รัดข้อมือเดียวเจ้า หางเทื่อมันเป็นสองมื้อแล้วก็มีเด้ แต่ความเข้าใจของเฮาว่ามันคราวเดียว จักว่านี่ มีแต่ลมล้วนๆ จนว่าง ว่างอยู่กับลมเลย นั่นแหละ มันเป็นไปหั่นแหละ เฮ็ดไป ผู้บ่เขาบ่เฮ็ดหยังเขาก็ตายคือกันแหละ ผู้เฮาเฮ็ดก็ตายคือกัน จักว่าล่ะ ว่าทุกคน ถ้าเฮาฟังธรรมอยู่เรื่อยๆ นั่นน่ะ จิตสุดท้าย เวลามันสิตายมาจริงๆ แล้ว ตอนแรกอาจสิโวยวายฟูมฟาย อาจสิคิดถึงผู้นั้นคิดถึงผู้นี้อยู่ บัดนี้คำสอน จักบ่นี่ มันสิปึ๊บขึ้นมา ความตายนี่บ่มีผู้ใดซอยไผได้ สัตว์ทั้งหลายเกิดมาแล้วจำต้องตายทุกคน แม้นไม่อยากตาย สิ่งที่พึ่งพาของเฮาได้ขณะนั้นคือลมหายใจ คนเฮาเกิดมาอยู่ได้ก็เพราะลมหายใจ ตายก็เพราะว่าหมดลมหายใจ บ่แม่นบ่ เฮาคือบ่ตายไปพร้อมกับลมหายใจโลด มันจั่งบ่ได้มาเกิด แม่นบ่ล่ะ เอา สมาทาน